저희가 마지막으로 연주할 곡은 특별히 오늘을 위해서 준비했습니다. 最後に演奏した曲は特別に今日のために用意しました。 오늘 송년회 있는 오카야마 상공회의소 청년부 분들이 초청되어서 이 자리에 함께하고 계신데요. 그래서 저희가 함께하고 계신데요. で今日は岡山商工会議所の皆さんも一緒に楽しんでいただいていますが、 그래서 저희가 일본의 전설적인 락밴드 엑스제팬의 엔드리스 레인을 준비했습니다. 마지막 곡 들려드리겠습니다. 本当に最後の曲なんですけども、最後の曲は皆さんきっとご存知のX ジャパンのさんの曲なんですね。エンドリスレインを用意しましたので楽しんでください。 네, 여러분들 큰 박수 부탁드리겠습니다.
네, 여러분 큰 박수 부탁드리겠습니다. 네, 지금까지 라움 앙상블 피아노 3중주 무대 공연이 있었습니다. 다시 한번 멋진 무대 보여주신 라움 앙상블 팀에게 큰 박수 부탁드리겠습니다. 皆さん大きな拍手をお願いします。